الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މި މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 73 ވަނަ ދަރުސް. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ ސަޖިދަ ކުރުމުގެ މައުޟޫޢުތަކުގެ ތެރެއިން. މިއަދު އަޅުގަނޑު ބަލާލާނީ ސަޖިދަ ކުރާނެ ގޮތުގެ މައްޗަށް. ނަމަވެސް އޭގެ ކުރިން، ކުރީދުވަހުގެ ދަރުސްގަ ސަޖިދަ ކުރުމުގެ މާތްކަމާ ބެހޭގޮތުން އަޅުގަނޑު އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲގެ ވަރަށް އަގުމާތް ބަސްކޮޅުތައް ގެނެސްދިނިން. އެއަށްފަހުގަ އަޅުގަނޑު ހިމަނާލަން ބޭނުންވެފައިވާ ދެ ޙަދީޘެއް ތިބޭފުޅުންނަށްޓަކާ ދަންނަވާލަދޭނަން. އެގޮތުން މަޢްދާން ބުން އަބީ ޠަލްޙަތުލް ޔަޢްމަރިއްޔު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، ކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނާ ދިމާވި ޘައުބާން ރަޟިޔަﷲ ޢަންހުއާ، އެއީ ޞަޙާބީންގެ ތެރެއިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިނިވަން ކުރެއްވި ބޭކަލެއް. އެހިނދު ތިމަން އެ ޞަޙާބީ ކައިރީގަ ސުވާލު ދެންނެވީމަ، أخبرني بعمل أعمله يدخلني الله به الجنة. އެ ޢަމަލެއް ކުޅަވުމުގެ ސަބަބުން، އެ ޢަމަލުގެ ސަބަބުން ތިމަން ސުވަރުގެ ވައްދަވާފަނިވި ޢަމަލެއްގެ ޚަބަރު ތިމަންނާޔަށް ދީބަލާށޭ. ދެން ޘައުބާން އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ ހަނު ހުންނެވުމުން ދެތިން ފަހަރު އެ ސުވާލު ކުރެއްވި. ތިންވަނަ ފަހަރު އެ ސުވާލު ކުރަމުން ޘައުބާން ވިދާޅުވި، ތިމަންނަ ތިކަމާ ބެހޭ ގޮތުން ހަމަ ތި ސުވާލު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ދެންނެވީމޭ. އެބަހީ، އެ ޢަމަލެއް ކުޅަވުމުގެ ސަބަބުން، އެ ޢަމަލުގެ ސަބަބުން ސުވަރުގެ ވަދެވެނިވި ޢަމަލެއް ބަޔާންކޮށްދެއްވާތޯ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވީމޭ. އެހިނދު ޙަދީޘް ކުރެއްވި، عليك بكثرة السجود لله. ތިބާ ﷲ އަށްޓަކާ ގިނަ ގިނައިން ސަޖިދަ ކުރާހުށިކަމެއް. އެބަހީ ތިބާ ގިނަ ނަމާދު ކުރާށޭ. ސަޖިދަ އާންމުކޮށް މި ކުރަނީ ނަމާދުގަ. ބޭފުޅަކު ވިދާޅުވެދާނެ ޝުކުރުގެ ސަޖިދައެއް ނުވަތަ ތިލާވަތުގެ ސަޖިދައިގެ ވާހަކަ. އެކަމަކު، ސަޖިދަޔަކީ ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ކޮންމެ ރަކާތެއްގަ އެ ރުކުނެއް ދެފަހަރު އަދާކުރަން ޖެހޭ ރުކުނެއް. އެހެންވީމަ ނަމާދުގަ ވެސް އެންމެ ގިނައިން ކުރެވޭ، އަދާކުރެވޭ ރުކުނަކީ ސަޖިދަ. އެހެންވީމަ ގިނަ ގިނައިން ސަޖިދަ ކުރާށޭ ޙަދީޘް ކުރެއްވީ ގިނައިން ނަމާދު ކުރައްވާށޭ. އެއަށްފަހުގަ ޙަދީޘް ކުރަނީ، فإنك لا تسجد لله سجدة. އެހެނީ ތިބާ ﷲ އަށްޓަކާ ސަޖިދައެއް ކުރާ ހިނދު، إلا رفعك الله بها درجة. އެ ސަޖިދާގެ ސަބަބުން ތިބާގެ ދަރަޖައެއް ﷲ ތަޢާލާ އުފުއްލަވޭ. وحط عنك بها خطيئة. އަދި ތިބާގެ ފާފަތަކު ތެރެއިން ފާފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވައޭ. ހަމަ އެފަދައިން ހަމަ މި މޭރުމުން އެހެން ޞަޙާބީއަކަށް ވެސް މި ޙާދިސާ ދިމާވެފަވޭ. ރަބީޢަތު ބުން ކަޢުބުލް އަސްލަމިއްޔު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކުގަ އެއްރޭ ނިދިކުރެއްވީމޭ. ދެން އެއީ ދަތުރެއްގެ މަތީގަތޯ ނުވަތަ މަދީނާގަތޯ މި ޙަދީޘްފުޅުގަ ބަޔާންކުރައްވާފަ ނެތް. އެކަމަކު، ޞަޙާބީއަކު ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކުގަ ދަތުރު ކުރައްވަމުން ވެސް އެކަލޭފާނާ އެއް މަންޒިލެއްގަ ނިދި ކުރައްވާފާނެ، އަދި އެ ނޫން ޙާލަތެއް ވެސް މެދުވެރިވެދާނެ. ދެން ދަންވަރުގެ ނަމާދަށް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތެދުވެ ވަޑައިގަތުމުން ތިމަން އިތުރު އެކަލޭފާނު ވުޟޫ ކުރެއްވުމަށްޓަކާ ވުޟޫ ކުރާނެ ފެން ގެނެސްދިނީމޭ. އެ ފެން ހިފައިގެން އައުމުން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، سل، ކަލޭފާނު އެދިވަޑައިގަންނަވާ ކަމެއް ބުނާށޭ. ބައެއް ރިވާޔަތްތައް ވަނީ، އެކަމެއް ތިމަން ކަލޭފާނު ކޮށްދެއްވާ ހުށީމޭ، ފުއްދަވާ ދެއްވާ ހުށީމޭ. އެހިނދު ރަބީޢަތު ވިދާޅުވަނީ، أسألك مرافقتك في الجنة. ތިމަން އެދި މި ދަންނަވަނީ ކަލޭގެފާނާ އެކުގަ ސުވަރުގޭގަ ވުމަށޭ. މި ރަބީޢާ އަދި މި ނޫން ބައެއް ބޭބޭކަލުންނަކީ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޚިދުމަތުގަ އުޅުއްވި ބޭބޭކަލުންނަކީ ނުހަނު ފަގީރު ބޭބޭކަލުން. މަސްޖިދުއް ނަބަވީގައި ވެސް ވަންނާނެ ގޯއްޗެއް ގެދޮރެއް ނެތް، ފަގީރު ނިކަމެތި ޞަޙާބީން ތިބޭނެ ވަކި ތަނެއް، އައްޓެއް ހައްދަވާފަ ހުރި، އޭގެ ތެރެއިން ބޭކަލެއް. އެ ފަގީރުކަމާ ދަތި ޙާލުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިބާ އެދޭ ކަމެއް ބުނާށޭ، އެކަމެއް ކޮށްދޭނަމޭ ބުނުމުން އެބޭބޭކަލުން ހަނދާންވަނީކީ ދުނިޔޭގެ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް މިއަދުވެސް އަޅުގަނޑުމެންގެ ވެރިޔަކަށް، ގައުމުގެ ވެރިޔާ ވިޔަސް އަދި އެނޫން ތަނެއްގެ ވެރިޔަކަށް ވެސް ކަމަކު ދަންނަވަން ޖެހިއްޖެ ނަމަ އަޅުގަނޑުމެންގެ ލިސްޓު ވަރަށް ދިގުވާނެ. ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން އެދެން ބޭނުންވާ، ބުނަން ބޭނުންވާ ކަންކަން އެބަހުރި. އެކަމް މި ބޭބޭކަލުން ކަމަކަށް ދަންނަވާށޭ، އެކަމެއް ކޮށްދޭނެ ބުނެ ފުރަތަމަ ކުއްލިއަކަށް ހަނދާންވަނީ ތިމަން ބޭނުންވަނީ ކަލޭގެފާނާ އެކުގަ ސުވަރުގޭގަ ވުމަށޭ. އެހެން ޙަދީޘް ކުރަނީ، أو غير ذلك، އެނޫން ކަމެއް ނެތީ ހެއްޔޭ؟ ވިދާޅުވަނީ، هو ذاك، އެއީ ތިމަން އެދޭ ކަމަކީ. މި ނިކަމެތި އެއްފަހަރު ކައިފިޔާ އަނެއްފަހަރު ކާލާނެ އެތިކޮޅެއް ވެސް ނުލިބިގެން އުޅޭ ފަދަ ފަގީރު ނިކަމެތި ބޭކަލުން. އެކަމަކު ވެސް ދުނިޔޭގެ ކަމެއް، މިސާލަކަށް ތަނަވަސްކަން ދެއްވުމަށް، ފާގަތިކަން ދެއްވުމަށް، ނުވަތަ ފުދުންތެރިކަން ދެއްވުމަށް، މިކަހަލަ އެއްވެސް ޝަކުވާއެއް ވެސް، ދުނިޔެވީ އެއްވެސް ޝަކުވާއެއް އެބޭކަލުންގެ ނެތްތާގަ ސުވާލު ކުރައްވަނީސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވަރުގޭގަ ވުމަށް. އެހިނދު ޙަދީޘް ކުރަނީ، فأعني على نفسك بكثرة السجود. ތިކަން އެދޭ ނަމަ، ކަލޭގެފާނަށް ތިކަން ކޮށްދެއްވުމަށްޓަކާ ތިމަން ކަލޭފާނަށް އެހީތެރިވަޑައިގަންނަވާށޭ، بكثرة السجود، ގިނަ ގިނައިން ސަޖިދަ ކުރުމުގެ ކޮށްގެން. ވާހަކައަކީ ތިކަން އެދޭނަމަ ކަލޭފާނު ގިނަ ގިނައިން ނަމާދު ކުރައްވާށޭ. ނަމާދަށް މި ޙަދީޘްތަކުގަ މިއޮންނަނީ ސަޖިދާގެ ވާހަކަ، ގިނަ ގިނައިން ސަޖިދަ ކުރައްވާށޭ. އެހެންވީމަ ރޭގެ، ކުރީރޭގެ ދަރުސްގަ މަޝްހޫރު ތާބިޢީ ބޭކަލެއް ކަމުގަވާ ސަޢީދު ބުން ޖުބައިރުގެ އަރިހުން ރިވާވެގެންވާ ބަސްފުޅު ކިޔާދިނިން. އެއީ، ދުނިޔެވީ މި ކަންތައްތައް ތެރެއިން ތިމަން ހިތްއެދޭ ކަމަކަށް އޮތީ މޫނު ބިންމަތީގަ ޖައްސާލުމޭ. އެނޫނީ ދުނިޔޭގެ ކަންތައްތައް ތެރެއިން ހިތްއެދޭ ކަމެއް ނެތޭ. އަޅުގަނޑުމެންނަށް އަސްލު މި ސަޖިދާގެ ލައްޒަތު ރަނގަޅަށް އިޙްސާސް ވެސް ނުވަނީ. އެކަމް ދުނިޔޭގަ ކިތައް މީހުންތޯ އެތިބީ ނަމާދު ކުރަންވީމަ ބޮޑުވެފަ، ނަމާދަށް އަރަން ބޭނުން ނުވެފަ. ކިތައް މީހުންތޯ އީމާން ނުވާ މީހުންގެ ތެރޭގަ ތިބީ. ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވާފަވާ ނިޢުމަތުގެ ބޮޑުކަން އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ އަގު ވަޒަން ނުކުރެވޭނެ. އެއްވެސް ނިޢުމަތެއް އެ ނިޢުމަތް ބީވުމުން މެނުވީ އޭގެ އަގު ވަޒަން ނުކުރެވޭނެ. ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަވި މާތް ޞަޙާބީންނަށް މި ނިޢުމަތްތަކުގެ މަތިވެރިކަން އެނގިގެންދޭ. ކުރީރޭގެ ދަރުސްގަ ދެންނެވި ފަދައިން ނަމާދުގެ ސިއްރަކީ، ނަމާދު އޭގެ މައްޗަށް ބިނާވެފަވާ ކަމަކީ ސަޖިދަ ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ފުރިހަމަޔަށް ރަނގަޅަށް ސަޖިދަ ކުރުމަށް ދަސްކުރަން ޖެހޭނެ. ސަޖިދަޔަކީ ނަމާދުގެ ރުކުންތައް ތެރެއިން ކޮންމެ ރަކުޢަތެއްގަ ދެފަހަރު އަދާކުރެވޭ ރުކުނެއް. ސަޖިދަ ކުރާނެ ގޮތް އަޅުގަނޑު ދެން ދަންނަވާލަދޭނަން. ސަޖިދަ ކުރާނީ އެހެން ރުކުންތަކަށް އަޅުގަނޑުމެން އިންތިޤާލުވާ ހިނދުގަ، އެހެން ރުކުންތަކަށް އަޅުގަނޑުމެން ދާ ހިނދުގަ ވެސް، އެއީ އިޢުތިދާލަށް ތެދުވާއިރު ކިޔާ ޛިކުރު ނޫނިޔާމު އެއް ރުކުނުން އަނެއް ރުކުނަށް ދިޔުމަށްޓަކާ ނަމާދުގަ ތަކްބީރު ކިޔުން އެއީ ސުންނަތެއް. އެހެން ސަޖިދައަށް ވެސް ދާނީ ތަކްބީރު ކިޔަމުން. ނަމަވެސް، ސަޖިދައަށް ދިޔުމުގަޔާ އަދި ސަޖިދައިން ތެދުވުމުގަ ވެސް ދެއަތް އުފުލުމެއް ނުވޭ، ސުންނަތުން ސާބިތުވެގެނެއް ނުވޭ. އަލް ބުޚާރީ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާ ކުރައްވާފަވޭ. އިބްނު ޢުމަރު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދައަށް ވަޑައިގަންނަވާ ހިނދުގައްޔާ، ސަޖިދައިން ތެދުވެ ވަޑައިގަންނަވާ ހިނދުގަ އަތްޕުޅު އުފުއްލަވާ ނުލައްވައޭ. އެހެންމަ، އެހެން ރުކުންތަކަށް ދާއިރުގަ، ރުކޫޢަށް ދާއިރުގަ އަތް އުފުލުން ސުންނަވެގެންވޭ، ރުކޫޢުން ތެދުވާ ހިނދުގަ އަތް އުފުލުން ސުންނަވެގެންވޭ. އެކަމަކު ސަޖިދައަށް ދާ ހިނދުގަ ދެކޮނޑާ ހަމަޔަށް އަތް އުފުލުމެއް ނުވޭ، އަދި ސަޖިދައިން ތެދުވާ ހިނދުގަ ވެސް ދެކޮނޑާ ހަމަޔަށް އަތް އުފުލުމެއް ނުވޭ. ސަޖިދަ ކުރުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ، ސަޖިދަ ކުރުމަށް އަމުރު ވެވިގެން ވަނީ ހަތް ގުނަވަނުގެ މަތީގަ. އެއީ އެންމެ ފުރަތަމަ ކަމަކީ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، أمرت أن أسجد على سبعة أعظم، ހަތް ގުނަވަނުގެ މަތީގަ ސަޖިދަ ކުރުމަށް، ނުވަތަ ހަތް ގުނަވަނުގެ މަތީ ސަޖިދަ ޖެހުމަށް ތިމަން ކަލޭގެފާނަށް އަމުރު ވެވިގެންވޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަމުރު ވެވިގެން ވަނީ ހަތް ގުނަވަނުގެ މައްޗަށް ސަޖިދަ ކުރުމަށް ކަމުގަ ޙަދީޘް ކުރައްވާ. އެއަށްފަހުގަ އެ ހަތް ގުނަވަން ބަޔާން ކޮށްދެއްވަނީ، على الجبهة، އެއީ ނިއްކުރިއަށް ދެން އިޝާރާތް ކުރައްވަނީ ނޭފަތަށް. އެހެންވީމަ އެއީ މޫނު ފުރަތަމަ ގުނަވަނަކީ، މި ގުނަވަނުން ޖެހިފަ ހުންނާނެ ނިއްކުރިއާ އަދި ނޭފަތް. وأشار بيده على أنفه، އެހެންވީމަ އެކަލޭފާނު ނިއްކުރިއާއެކުގަ ނޭފަތަށް އިޝާރާތް ކުރެއްވި. އެއަށްފަހުގަ ދެން ވިދާޅުވި، واليدين، ދެއަތްތިލައެއް، والركبتين، ދެން ދެ ކަކުލެއް، وأطراف القدمين، ދެ ފައިތިލައިގެ އިނގިލިތަކުގެ ކޮޅެއް. އެހެންމަ ސަޖިދާގަ މި ހަތް ގުނަވަނަކީ ދެ ފައިތިލައިގެ އިނގިލިތަކާ، ދެ ކަކުލާ، ދެ އަތްތިލަޔާ، ދެން މޫނު. މޫނުން ޖެހިފަ ހުންނާނެ ތަނަކީ ނިއްކުރިއާއި ނޭފަތް. ބައެއް މީހުން ސަޖިދަ ކުރާއިރުގަ ނޭފަތް ނުޖައްސާ ހިއްލާލައިގެން އޮންނަ ކަމީ އެއީ ހިތާމަހުރި ކަމެއް. އޭރުން ސަޖިދަ ކުރުމަށް އަމުރުވެވިގެންވާ ހަތް ގުނަވަން ރަނގަޅަށް ޖެހިފަ ނުހުންނާނެ. ހަމަ ބޮޑެތި މީހުންގެ ތެރޭ މިހާރު ތުއްތު ކުއްޖާ ސަޖިދަ ކުރާއިރުގަ ފަހަރެއްގަ ރަނގަޅަށް ގުނަވަންތައް ނުޖައްސާ ވެދާނެ. އެއީ ކުދިންނަކީ ދަސްކުރާ ކުދިން. އެކަމް ބައެއް ބޮޑެތި މީހުން ވެސް މިސްކިތުގަ ހަމަ ޖަމާއަތުގެ ނަމާދުގަ ފެނިގެންދޭ ނިއްކުރި އެކަނި ޖައްސާ ނޭފަތް އުފުއްލާލައިގެން ތިބޭ ތަން. އެހެންވީމަ ހަތް ގުނަވަން ރަނގަޅަށް އެ ނަމާދު ކުރާ ތަނެއްގަ ޖެއްސުމަކީ އެއީ ރަނގަޅަށް ފުރިހަމައަށް ސަޖިދަ ކުރުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ސަޖިދައަށް ދާ ހިނދުގަ، ސަޖިދައަށް ތިރިވާ ހިނދުގަ ފުރަތަމައިނުން ޖައްސާނީ ދެ ކަކޫތޯ ނުވަތަ ދެ އަތްތިލަތޯ؟ މިވެސް ދަންނަ ބޭކަލުންގެ މެދުގަ ކޮންމެސް މިންވަރެއްގެ ޚިލާފެއް ހުރި މައްސަލައެއް. މި ޚިލާފް ބިނާވެފަ ވަނީ އަންނަނިވި ޙަދީޘްފުޅުގެ މައްޗަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، إذا سجد أحدكم فلا يبرك كما يبرك البعير. ޖަމަލު ތިރިވާ ފަދައިން ތިޔަބައިމީހުން ސަޖިދަ ކުރާ ހިނދުގަ ތިރި ނުވާ ހުށި ކަމަށް. އެހެންމަ ޖަމަލު ތިރިވާ ގޮތަށް ސަޖިދައަށް ވެއްޓި ނުގަތުމަށް އަމުރު ކުރެއްވި. މިއާ އެކުގަ ޚިލާފް ވެގެންދަނީ ކޮބާތޯއޭ ޖަމަލު ތިރިވާ ގޮތަކީ؟ ޖަމަލު ތިރިވާއިރު ފުރަތަމައިނު އޭތި ޖައްސާ ގުނަވަނަކީ އޭގެ ކުރިމަތީ ދެ ފައިތިލަތޯ ނުވަތަ ފަހަތުން ދެ ކަކޫތޯ؟ މިއާމެދު މިހިރި ޚިލާފްތަކަކީ ދަންނަ ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރިހަމައަށް ސަޖިދަ ކުރެއްވި ގޮތް ދިރާސާ ކުރެއްވިއިރު ތަފްޞީލްކޮށް ވާހަކަ ދައްކަވާ ގޮތްތައް. މީގަ އަޅުންމެން ދަންނަންވީ ކަމަކީ، އަދި ކުރީ ދުވަހުގެ މި ކަހަލަ މައުޟޫޢެއްގައި އަޅުން ދެންނެވި ފަދައިން، ނަމާދުގެ މިފަދަ ޙަރަކާތްތަކަކީ ނަމާދުގެ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންވީމާ، ފުރަތަމަ ކަކޫ ޖެއްސިޔަސް އަދި ފުރަތަމަ ދެ އަތްތިލަ ޖެއްސިޔަސް އެކަން އަޅުންމެން ކުރާ ގޮތް ނޫން ގޮތަކަށް ކުރާ މީހާޔަށް ބަދުބަސް ބުނުން އެއީ ހުއްދަވެގެންވާ ކަމެއް. މި ބޭކަލުން ދަލީލު ނަންގަވަނީ ހަމަ އެއް ޞައްޙަ ޙަދީޘްތަކަކުން. މި މައުޟޫޢު މިގޮތަށް އޮތްކަން ދަންނަވާލުމަށްފަހުގަ އޭގެ ތަފްޞީލްތަކަށް އަޅުން ނުދާނަން. ދެން އަޅުން ދަންނަވާނީ ސަޖިދައަށް ތިރިވެ ހަތް ގުނަވަނުގެ މަތީގަ އޮންނަ ހިނދުގަ ދެ އަތްތިލަ ބާއްވާނީ ކޮންތާކުތޯ؟ ދެ އަތްތިލަ ބާއްވާނީ ކިހާ ހިސާބެއްގަތޯ؟ އެގޮތުން ބަލާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރެއްވި ހިނދުގަ ދެ އަތްތިލަ ބޭއްވި ހިސާބާމެދު ޞައްޙަ ދެ ރިވާޔަތެއް އައިސްފަވޭ. އޭގެ މާނައަކީ އެ ދެ ހިސާބުގަ ބޭއްވުން ވެސް ރަނގަޅު. އެއް ހިސާބަކީ ނިއްކުރިއާ ކަންފަތާ އެއް ހަމައެއްގަ. އެއީ ޞަޙީޙް މުސްލިމްގަ ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމާދު ރަނގަޅަށް ބެއްލެވުމަށްފަހުގަ އިތުރު ކަލޭފާނު ނަމާދު ކުރެއްވި ގޮތް ކިޔާދެއްވަމުން ވާއިލް ބުން ޙުޖުރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، فلما سجد، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރެއްވި ހިނދުގަ، سجد بين كفيه، އިތުރު އެކަލޭގެފާނުގެ ދެއަތްތިލަފުޅުގެ ދެމެދަށް ސަޖިދަ ޖެއްސެވި. އެހެން ދެއަތްތިލަ ބިންމަތީގަ ބާއްވާފަ އޮންނައިރުގަ އެ ދެމެދަކީ ސަޖިދަ ޖެހުމުން އޭގެ މާނައަކީ ނިއްކުރިއާ ނޭފަތާ ދެމެދުގައި އެ ދެއަތްތިލަ، އެ ހިސާބުގައި ދެއަތްތިލަ ބާއްވާފަ ވަނީ. ހަމަ އެފަދައިން ބައެއް ރިވާޔަތްތަކުގައިވޭ ދެއަތްތިލަ ދެ ކޮނޑާ ހަމައިގަ ބާއްވަވައިގެން ސަޖިދަ ޖެއްސެވި ކަމަށް. އަބޫ ދާވޫދުގައި ރިވާވެގެންވޭ، ޙުމައިދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ނަމާދުގެ އެކިއެކި ބައިތައް ކިޔާ ދެއްވަމުން އައިސް، ދެން ވިދާޅުވަނީ، ثم سجد، ދެން ސަޖިދަ ކުރެއްވި ހިނދުގަ، فأمكن أنفه وجبهته ونحى يديه عن جنبيه ووضع كفيه حذو منكبيه. އިތުރު ކަލޭގެފާނު ސަޖިދަ ކުރެއްވި ހިނދުގަ، އެކަލޭގެފާނު ނޭފަތްޕުޅާ ނިއްކުރި ރަނގަޅަށް ބިންމަތީ ޖެއްސެވި، އަދި ކޮނޑުފުޅާ ހަމައިގާ ދެއަތްތިލަ ބޭއްވެވި. އެހެންވީމާ، ސަޖިދަ ކުރާ ހިނދުގަ ދެއަތް ކޮނޑާ ހަމައިގާ އޮތަސް، ދެއަތް ދެ ކަންފަތާ ހިސާބަށް ކުރިއަށް ޖައްސާފަ ހުއްޓަސް އެ ދެގޮތްވެސް ރަނގަޅުވެގެންވޭ. އެއަށްވުރެ މާ ދުރަށް ދެއަތް ދުރުކުރުމަކީ އެއީ ސުންނަތާ ޚިލާފް ކަމެއް. އޭރުން ރަނގަޅަށް ފުރިހަމަ ސަޖިދަ ކޮށްގެން އޮންނަން ވެސް ޠަބީޢީ ގޮތުން މީހަކަށް އުނދަގޫވާނެ. މިއާއެކުގަ ސަޖިދާގަ އޮންނައިރު ދެއަތުގެ ބަނޑުފުށް ބިންމަތީގަ ޖެހިފަ ހުންނާނެ. އަދި ހަމައެއާއެކު އިނގިލިތައް ދަމާލާފަ، ސީދާ ކޮށްލާފަ، ކައިރިކޮށްފަ، އެބަހީ އިނގިލިތައް ފޭކޮށްލާފައެއް ނޫން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާއްވާފަ ވަނީ، ކައިރިކޮށްލައްވާފަ އިނގިލިތަކުގެ ކޮޅު ޤިބްލަޔާ ވީ ކޮޅަށް ދިއްކުރައްވާފަ ބެހެއްޓެވި ކަމަށްވެސް ރިވާޔަތްތަކުގަ ވާރިދުވެގެން އާދޭ. އަބޫ ދާވޫދުގެ އިސްވެ ދެންނެވި ރިވާޔަތުގެ ބައެއް ބަސްފުޅުތަކުގަ ވޭ. ޙުމައިދު ވިދާޅުވި، قال إذا سجد، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރައްވާ ހިނދުގަ، وضع يديه، އިތުރު އެކަލޭގެފާނުގެ ދެއަތްޕުޅު ބޭއްވެވި، غير مفترش ولا قابضهما، އެ ދެއަތް މުއްކެވުމެއް ނެތި، އަދި އެ ދެއަތް ސީދާ ދަންމަވާ ލައްވަވާ، واستقبل بأطراف أصابعه القبلة، އެ ދެ އިނގިލިފުޅުތައް ޤިބްލަޔާ ދިމާލަށް ކުރިމަތިވާ ގޮތަށޭ. އެހެން އާންމުކޮށް އަޅުގަނޑުމެން މި ސަޖިދަ ޖަހާ ގޮތް ޙަދީޘްތަކުގަ އިނގިލި ބޭއްވި ގޮތަށް ދަންދެން ޞަޙާބީން ބައްލަވާފަ، އެ ވާހަކަ މިވަނީ ރިވާ ކުރައްވާފަ. އެހެން އަތް މުއްކަވާލާ ނުވަތަ ގޮނިކޮށްލާފަ ބޭއްވުން އެއީ ރަނގަޅު ގޮތެއް ނޫން ސަޖިދާގަ އޮންނަ ހިނދުގަ. ހަމައެއާއެކުގަ ބައެއް އެހެން ރިވާޔަތްތަކުގަ ވޭ، فسجد فانتصب على كفيه وركبتيه وصدور قدميه وهو ساجد. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރެއްވި ހިނދުގަ ދެ އަތްތިލަޔާ، ދެ ކަކުލާ، ދެ ފައިތިލައިގެ ބަނޑުފުށުގެ ކުރީބައިން ހަށިގަނޑު އުފުއްލާފަ. އޭގެ މާނައަކީ މުޅި ހަށިގަނޑު އުފުލިފަ ހުންނާނެ މި ގުނަވަންތަކުން. ދެ އަތްތިލަޔާ، ދެ ކަކުލާ، ފައިތިލައިގެ އިނގިލިތަކުގެ ކޮޅަށް. އެއީ ސަޖިދާގަ އޮންނައިރުގަ ބިންމަތީގަ ޖެހިފަ ހުންނާނެ ގުނަވަންތަކަކީ މޫނުގެ އިތުރުން. ހަމަ އެއާއެއްކޮށް ސަޖިދާގަ އޮންނަ ހިނދުގަ ބުރަކަށި ޠަބީޢީ ގޮތުން ހުންނާނެ މިންވަރަކީ އެއީ މާބޮޑަށް ދަމާލުމެއް ނުވަތަ މާބޮޑަށް ގޮނިކޮށްލުމެއް ނެތި. އެހެންވީމާ، މިގޮތަށް ބުރަކަށި ފަސޭހަ މިންވަރަކަށް ބޭއްވުމާ މެދުގައިވެސް ޙަދީޘްފުޅު ވާރިދުވެފައިވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، اعتدلوا في السجود. ތިޔަބައިމީހުން ސަޖިދާގަ ހަމަޖެހިލާށޭ. އިޢުތަދިލު އަޅުގަނޑުމެން އަޑުއަހަން ނަމާދުގަ ސަފަށް ގޮވާލެވޭ ހިނދު، استووا واعتدلوا. ސަފު ފުރިހަމަކޮށް އަދި ސީދާ ވެލާށޭ. އެކަމަކު މިތާގަ އިޢުތަދިލުގެ މާނަޔަކީ މާބޮޑަށް ދެމިލުމެއް ނެތި، އަދި މާބޮޑަށް ކުރުވެގަތުމެއް ނެތި ހަމަޖެހިލާށޭ. އެހެންމަ ސަޖިދާގަ ހަމަޖެހިލާގެން އެބަހީ މިތާގަ އިޢުތަދިލުގެ މާނަޔަކީ ހަށިގަނޑު ދަމާލި ދަމާލީނުން ސަޖިދާގެ ހައިއަތުން ބޭރުވާ ވަރަށް ދުރަށް، ގަޔާ ދުރަށް ނުވަތަ ދެކަކުލާ ދުރަށް ސަޖިދަ ޖެހުމެއްވެސް ނޫން، އަދި މާބޮޑަށް ކައިރިކުރުމެއްވެސް ނޫން، އަދި ދެން އޮތް ވާހަކަތަކުން އެކަން އެނގިގެންދޭ. އެއީ ދެ އަތް ދަނޑި ބިންމަތީގަ އަދި ކަކުލުގައިވެސް ނުޖައްސާ އުފުލާފަ ބޭއްވުމަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރެއްވި ގޮތް. ދެ އަތް ދަނޑިއަކީ އަތުގެ ކުޑަހުޅުން ފަށައިގެން ގޮސް އުޅަނބުއްޓާ ދެމެދުގަ ހުންނަ ބައި، އުޅަނބުއްޓާ އޭގެ މައްޗަށް ހުންނަ ބައި މުލައް ދަނޑިއޭ މި ކިޔަނީ. އެހެންމަ ދެ އަތް ދަނޑި ބިންމަތީގަ ނުޖައްސާ، އަތްތިލަ ބިންމަތީ ޖައްސާފަ ދެ އަތް ދަނޑި އުފުލާފަ ބެހެއްޓުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، إذا سجد أحدكم فلا يفترش يديه افتراش الكلب. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ސަޖިދަ ކުރާ ހިނދު ކުއްތާއެއްގެ މުއްގަނޑު ބިންމަތީ ފަތުރައިން އޮންނަ ގޮތަށް ސަޖިދަކޮށްގެން ނޯންނާށޭ. އެބަހީ އަތުގެ މި އަތްދަނޑި ބިންމަތީގަ އެއްކޮށް ޖެއްސުން ނަހީ ކުރެއްވި. އެހެން ސަޖިދައިން އޮންނަ ހިނދުގަ އަތުގެ ކުޑަހުޅަށް ހަމައަށް އަތް އުފުލިފަ ހުންނަން ޖެހޭނެ. އަތްދަނޑި އެއްކޮށް ބިންމަތީގަ ނުޖެއްސުމަށް މިވަނީ އަމުރު ކުރައްވާފަ ދެއަތްދަނޑި ބިންމަތީގަ ފަތުރާލާފަ ނުބޭއްވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ. ބުޚާރީގަ ރިވާވެގެންވޭ، اعتدلوا في السجود. ސަޖިދާގަ ހަށިގަނޑު ހަމަޖެހޭ ގޮތަށް ބާއްވާށޭ. ولا يبسط أحدكم ذراعيه انبساط الكلب. އަދި އެމީހެއްގެ ދެ އަތްދަނޑި ބިންމަތީގަ ކުއްތާ ބަނޑުޖަހަން އޮންނަ ގޮތަށް ބިންމަތީ ފަތުރާލާފަ ނުބާއްވާށޭ. މިއީވެސް ބައެއް މީހުން ސަޖިދަ ކުރާއިރުގަ ކުރާ ކުށް ގޮތެއް. އެއީ ސަޖިދާގަ އޮންނަ ހިނދުގަ މުޅި ދެއަތް އުޅަނބުއްޓާ ހަމަޔަށް ބިންމަތީ ޖައްސާން އޮތުމަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫން. ހަމަ އެއާއެކުގަ އިސްތަށިގަނޑާ ހެދުން ބޮޑިކޮށްފަ ނުބޭއްވުމަށްވެސް ވަނީ އަމުރުކޮށްފަ. އެކަމަކު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ ހެދުން، މީސްތަކުން ހެދުން އަޅާ އުޅުނު ގޮތުގެ ތެރޭގަ ޤަމީސް ނުވަތަ ކުރުތާ އަޅުގަނޑުމެން މިކިޔާ ގޮތަށް ހުންނަ ހެދުން، އަނެއް ގޮތަކީ އަންނަ އިޒާރަކަށް ކޮނޑުމަތީގަ އޮންނަ ފޮތިގަނޑު ރިދާޔަކަށް، އަދި ބައެއްފަހަރަށް އެއްފޮތިގަނޑުން އަނދެފަ އޭގެ ދެ ކަންގަނޑު ދެ ކޮނޑުމައްޗަށް އެއްލައިގެންވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާފަވޭ. އެގޮތަށް ނަމާދު ކުރާ ހިނދުގަ އެ ފޮތިގަނޑު ގުޅަކޮށްފަ ނުބޭއްވުމަށް އަމުރުކޮށްފަވޭ. އެހެންވީމަ، އަލް ބުޚާރީގަ އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްކޮށް، أمرنا أن نسجد على سبعة أعظم. ތިމަންމެންނަށް އެބަހީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ ނަފްސުފުޅަށް އިޝާރަތް ކުރައްވާ މި ޙަދީޘްގަ أمرنا އަމުރުވެވިގެންވޭ، أن نسجد ސަޖިދަ ކުރާ ހިނދު ހަތް ކުޑަގަނޑުގެ މައްޗަށް ސަޖިދަ ކުރުމަށާ، ولا نكف ثوبا ولا شعرا. އިސްތަށިގަނޑު ނުވަތަ ފޮތިގަނޑު ބޮނޑިކޮށްގެން އޭގެ މައްޗަށް ސަޖިދަ ނުކުރުމަށްވެސް އަމުރުވެގެންވޭ. އެކަން މިއާއެކުގަ ބިންމަތި ހޫނުގަދަ ވެއްޖެނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ފޭރާމުގެ ފޮތިގަނޑުން ބައެއް ފަތުރުއްވަވާ އޭގެ މަތީގަ ސަޖިދަ ޖެއްސެވިކަން ސާބިތުވެގެންވޭ. އެހެންވީމާ، މަގުމަތީގަ ނަމާދު ކުރާއިރުގަ ހޫނުގަދަ ދުވަހެއްގަ ބިންމަތީގަ ނަމަ އެ ހެދުމުގެ ކަންގަނޑު ފޭރާމުގެ ފޮތިގަނޑަށް ނަމަ ސަޖިދަ ޖެހުން އެއީ މަނާކަމެއް ނޫން. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ބުނޭ ތާކިހާ އަޅާފަ ހުންނަ ނުވަތަ ނިއްކުރީގެ އިސްތަށިތައް ނިއްކުރި މައްޗަށް ވެއްޓިފަ ހުންނަ ހިނދުގަ ސަޖިދާގަ ހަތްގުނަވަން ރަނގަޅަށް ނުޖެހޭނެ. އެއެއް ނޫން އެ ބުނާ ވާހަކައަކީ. އަދި އަޅުގަނޑުމެންގެ އިސްތަށިގަނޑަށްވުރެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިސްތަށިފުޅު އާންމު ގޮތެއްގަ ކަންފަތުގެ ފޫޅު ނުވަތަ ކޮނޑުފުޅާ ހަމަޔަށް ދިގު ކުރައްވާފަ ވަނީ. އެހެންވީމަ އެ އިސްތަށިގަނޑު މިހެން އައިސް މޫނު މައްޗަށް ވެއްޓޭނެ ގޮތަށް ނުއޮތުމަށް މި ޙަދީޘްފުޅުގަ އިޝާރަތް ކުރަނީ. އެކަމަކު އެއީކީ މޫނު ނުވަތަ ނިއްކުރި ހަމައެކަނި ޖައްސާފަ ނޭފަތް ހިއްލާން އޮންނަ އޮތުން އެޔަށް އިޝާރަތް ކުރެއްވުމެއް ނޫން. އެހެން ދެންމެ މިދެންނެވި ފަދައިން ހޫނުގަދަ ދުވަހެއްގަ ނުވަތަ ބިންމަތީގަ ތެއްކަމެއް ހުރެއްޖެނަމަ، ފޮތިގަނޑުގެ އެއްބައިގެ މައްޗަށް ސަޖިދަ ޖެހުމަކީ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ޢަމަލު ކުރައްވާފަވާ ގޮތެއް. ދެން ހަމަ އެއާއެއްކޮށް، ދެ މުލައްދަނޑި ގަޔާ ދުރުކޮށްފަ ބޭއްވުމަކީ ސުންނަތެއް. އެކަމަކު ޖަމާޢަތުގަ ނަމާދު ކުރާ ހިނދުގަ ކައިރިގަ އޮންނަ މީހާއަށް ގަދަކަން ދައްކާ ކޮއްޕާ ހެދުމަކީ އެއީ މަނާ ކުރައްވާފަ ކަމެއް. ޖަމާޢަތުގަ ސަފު ހަދާއިރު އަތުގެ މުލައްދަނޑި ފޭކުރުމަކީ ޖެހިގެން އޮންނަ މީހާއަށް އުނދަގޫވާނެ ކަމެއް. ޖަމާޢަތުގަ އޮންނަ ހިނދުގަ ޖެހިގެން އޮންނަ މީހާއަށް ގަދަކަން ނުދެއްކުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަފަށް ގޮވާލައްވާ ހިނދުގަ އެފަދައިން ޙަދީޘް ކުރައްވާ، لينوا بين أيدي إخوانكم، ތިޔަބައިމީހުންގެ އަޚުންގެ ކައިރީގަ މާ ގަދަބަދަވިކަމާއެކު ކޮއްޕާ ގަދަކޮށް ނުހަދާށޭ. އެހެންވެ ސަޖިދާގަ އޮންނަ ހިނދުގަ ކައިރި ކައިރީގަ ޖެހިޖެހިގެން ނަމާދު ކުރާ ހިނދުގަ ދެއަތްދަނޑި ގަޔާ ދުރުކޮށް އަނެއްމީހަށް އުނދަގޫވާވަރަށް ފޭކުރުމެއް ނުވޭ. އެކަމަކު ސުންނަތް ނަމާދު ކުރާ ހިނދުގަ ނުވަތަ އެކަނި ހުރެ ނަމާދު ކުރާ ހިނދުގަ ސަޖިދާގަ ދެ އަތްދަނޑި ބިންމަތިން ނަގާ އުފުލާފަ ހުންނައިރުގަ ގައިގެ ދެ އަރިމަތިން ދުރުކުރުމަކީ ސުންނަތެއް. ޞަޙީޙުލް ބުޚާރީގަ ރިވާވެގެންވޭ، މާލިކް ބުން ބުޙައިނާ، ޢަބްދުﷲ ބުން މާލިކް ބުން ބުޙައިނާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރައްވާ ހިނދު، كان النبي صلى الله عليه وسلم إذا سجد فرج بين يديه، އިތުރު އެކަލޭގެފާނު ސަޖިދަ ކުރައްވާ ހިނދު ދެއަތްދަނޑި ދުރު ކުރައްވައި، حتى يبدو بياض إبطيه، އިތުރު އެކަލޭގެފާނުގެ ކިހިލި ފަތްޕުޅުގެ އެ ހުދުކަން ފެންނަވަރަށް ދެއަތް ދުރު ކުރައްވައި. އަދި ބައެއް ރިވާޔަތްތަކުގައިވޭ، ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތުގައިވޭ، كان إذا سجد جافى يديه حتى لو أن بهمة أراد أن تمر تحت يديه مرت. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރައްވާ ހިނދުގަ ދެއަތްދަނޑި ފޭކުރެއްވުމުން އެ ހުންނަ ޖާގައިން ނަޢަމް ސޫފީގެ ޖަނަވާރެއް އެބަހީ ގެރިބަކަރިއެއް ފަދަ އެއްޗެއް ދާހާ ޖާގަ އޮވެޔޭ. އެހާ ބޮޑަށް ދުރުކުރައްވައޭ. އޭގެ މާނައެއް ނޫން ގެރިބަކަރި ޖަނަވާރު އަޅުގަނޑުމެން ނަމާދަށް ހުންނަ ހިނދުގަ ކުރިމަތިން ހުރަސް ކުރާނެއެކޭ، ނުވަތަ ގައިގެ ދަށުން ދާނެއެކޭ. އެކަމަކު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އަޞްޙާބު ބޭކަލުން މިސާލު ޖައްސާވަނީ، އެބޭބޭކަލުންގެ ވެށިން ފެންނަން ހުންނަ ކަންކަމުގެ މިސާލު. އަޅުގަނޑުމެން މިސާލު ޖަހާ ހިނދުގަ މިސާލު ޖަހަނީ ދިވެހި ރުކާ، ދިވެހި އޮޑިދޯނިފަހަރާ މަސްވެރިކަމާ ބެހޭ ކަންކަމުގެ ތަކެތިން. އެގޮތަށް މި އަންނަނީ އިތުރު އެކަލޭގެފާނު ސަޖިދައިގަ އޮންނަވާ ހިނދުގަ ދެއަތްދަނޑި އުފުއްލަވާފަ ހުންނަ ހިނދުގަ އެކަލޭގެފާނުގެ އަތްދަނޑީގެ ދަށުން ބަކަރިއަކަށް ދެވޭހާ ޖާގަވެސް އޮވޭ. ބަކަރިއެއް ދާނެ ވާހަކައެއް ނޫން އެއީކީ. ހަމަ އެއާއެއްކޮށް މާ ކަޅުވާ މަސްގަނޑުގަ ބަނޑު ޖެހޭ ވަރަށް ބުރަކަށި، ބަނޑު ނުޖެހޭ ވަރަށް ބުރަކަށި އުފުއްލާފަ ހުރުން. ހަމައެފަދައިން މާ ކަޅުވާ މަސްގަނޑުގަ ކަށިމަތި ނުޖެހޭ ވަރަށް އުފުއްލާފަ ހުރުން. އޭގެ މާނައަކީ މީހާ ގޮނިވެގެން ގޮސް ކުޑަވެ ފިތިގަނެގެން އޮތުމެއް ނޫން. ކުރިން ދެންނެވި ފަދައިން ދެމިލި ދެމިލި ނުގޮސް ސަޖިދައިން އޮންނަ ވަރަށް ދެމިލައިން އޮތުމެއް ވެސް ނޫން. ޙަދީޘް ކުރަނީ، اعتدلوا في السجود. ސަޖިދައިގަ ހަމަޖެހިލައިގެން ގުނަވަންތައް ވަކިވާނެހެން އުފުއްލާލައިގެން އޮންނާށޭ. އަބޫ ޙުމައިދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ، إذا سجد فرج بين فخذيه غير حامل بطنه على شيء من فخذيه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ކުރައްވާ ހިނދު މާ ކަޅުވާ މަސްގަނޑު ބަނޑުފުޅުގަ ޖެހުނަ ނުދެއްވާ އުފުއްލަވާގެން އޮންނަވައޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުން މި ދަންނަވާލީ ޚުލާޞާ ގޮތެއްގަ ސަޖިދައަށް ފުރިހަމައަށް އޮވެވޭނެ ގޮތް. އެންމެ މުހިއްމު ކަމަކީ ހަތް ގުނަވަނުގެ މައްޗަށް ސަޖިދަ ޖެހުން. އަނެއް ކަމަކީ ދެއަތްތިލަ ރަނގަޅަށް ދަމާލުމަށްފަހުގަ އަޅުންމެންގެ މޫނާ ހަމައިގަ ނުވަތަ ކޮނޑާ ހަމައިގަ ބެހެއްޓުމާއެކު އަތްތިލައިގެ އިނގިލިތައް ޤިބްލައާ ދިމާލަށް ހުރުން. އަދި ދެފައިތިލައިގެ އިނގިލިތައް ވެސް ބިންމަތީގަ ވިއްދާފަ ޤިބްލައާ ދިމާލަށް ކުރިމަތިލާފަ ބެހެއްޓުން. އަދި ހަމަ އެފަދައިން ދެ އަތްދަނޑި ޖަމާޢަތުގަ ނަމާދު ނޫނިއްޔާމުން ގަޔާ ދުރުކޮށްފަ، ފޭކޮށްފަ ބެހެއްޓުން. އަދި ހަމަ އެފަދައިން މި ހަށިގަނޑުގެ ބަނޑު މާ ކަޅުވާ މަސްގަނޑުގަ ނުޖެހޭނެހެން އުފުއްލާފަ ބެހެއްޓުން. މިއާއެކުގަ ބައެއް ރިވާޔަތްތަކުގައިވޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދަ ޖައްސަވާ ހިނދުގަ ދެ ފައިތިލައިގެ ފުންނާބު ނުވަތަ ދެ ފައިތިލަ ޖައްސަވައިގެން އޮންނެވި ކަމުގަ އަލް އިމާމް މުސްލިމްގަ، ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެންވޭ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ އެއްރެއެއްގަ ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނިވަޑައި ނުގެން އަތުން އެކަލޭފާނު ހޯއްދެވީމޭ. އެއީ ރޭގަނޑުގެ ދަންވަރުގެ އަނދިރިކަމުގެ ތެރޭގަ ކުއްލިއަކަށް ހޭލެވޭއިރު ހުންނަ އެ އަނދިރިކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮބައިތޯ އެކަމަނާ އަތް ހިންގަވާލެއްވުމުން ތިމަން ކަމަނާޔަށް އިތުރު އެކަލޭގެފާނުގެ އެ ދެ ފައިތިލަ ޖައްސަވާފަ ދެ ފައިތިލައިގަ އަތް ޖައްސާލެވުނެ. އެހިނދު އެކަލޭފާނު އޮންނެވީ ދަމު ނަމާދުގެ ސަޖިދަޔަށޭ. އަދި އެއަށްފަހުގަ ސަޖިދައިގަ އެ ގަޑީގަ ކިޔެވުމުން ދިޔަ ދުޢާ އެ ރިވާޔަތުގަ އާދޭ. ސަޖިދައިގަ ކިޔާ ޛިކުރުތަކުގެ ބާބުގަ އެ ދުޢާ ކިޔާދޭނަން. އެހެންވީމަ ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ ސަޖިދައިގަ އޮންނަ ހިނދުގަ ދެ ފައިތިލަ ޖައްސައިގެން އޮތުމަކީ ސުންނަތެކޭ. ނަމަވެސް އިހުގެ ޖުމްހޫރު ދަންނަ ބޭކަލުންގެ އަރިހުގަ އެ ބޭކަލުން ދެ ފައިތިލަ ޖެއްސުމަކީ ސުންނަތެއް ނޫންކަމަށް، މީހާޔަށް ފަސޭހަކަމާއެކު އޮވެވޭ މިންވަރަށް، ޤައިމަތެއްގެ މިންވަރަށް ދެ ފައިތިލަ ބެހެއްޓުމަކީ އެއީ ސުންނަތެއް ކަމުގައި ވެސް ވިދާޅުވޭ. މި ރިވާޔަތްތަކުގަ އާދޭ އެކަލޭފާނުގެ ދެ ފައިންޕުޅު ސީދަލަށް ކޮޅަށް ބަހައްޓަވާފައިވާކަން. އެހެންވީމަ، ސަޖިދައިން އޮންނަ ހިނދު ދެ ފައިންޕުޅު ސީދަލަށް ޖައްސަވާ އިނގިލިތައް ވިއްދާލެއްވުމަށްފަހު ދެ ފައިތިލަ ޖައްސަވާފައި. ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވޭ، ބައެއްފަހަރު ދެ ފައިތިލަ ޖައްސާގެން ސަޖިދަ ކުރުމަށް، އަދި ބައެއްފަހަރު ދެ ފައި ދުރުގަ ބޭއްވުމޭ އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ. ކޮންމެ ގޮތެއްވިޔަސް ލޮބުވެތި އަޚުން، ކުރިން ދެންނެވި ފަދައިން ނަމާދުގެ މިކަހަލަ ބައެއް ކަވި ސުންނަތްތަކަކީ އެންމެ ފުރިހަމަ ގޮތް ހޯދުމަށްޓަކާ ދަންނަ ބޭކަލުން އެކަންކަމާ މެދުގަ ބަހުސް ކުރައްވާ މައްސަލަތައް. އެހެންވީމަ، އެ ދެ ފައިތިލަ ޖެއްސި ކަމުގައި ނަމަވެސް ނުޖެއްސި ކަމަށް ނަމަވެސް ހަތް ގުނަވަނުގެ މަތީގަ އިސްވެ މި ދެންނެވި ގޮތަށް ރަނގަޅަށް ސަޖިދަ ކޮށްފިނަމަ، އެއީ ފުރިހަމަ ސަޖިދަޔަކަށް ވެގެންދާނެ. އަޅުގަނޑުމެން އެއްބަޔަކަށް އައިބު ކިޔަން ހުރި ކަންކަމެއް ނޫން ނަމާދުގެ މިފަދަ ތަފްޞީލްތަކަކީ. އެހެނީ، ނަމާދުގަ އިނގިލި ބަހައްޓަވާ ގޮތާ، އިނގިލިތަކާ އަތްތިލަ ހުންނަވާ ހިސާބާ، ހަށިގަނޑުގެ ގުނަންތަކާ އަތް ބަހައްޓަވާ ހިސާބާ، ފަޔާ، ފައިގެ މަސްގަނޑުތަކާ، ހަށިގަނޑުގެ ބަނޑުފުޅާ ޖެހިފަތޯޔާ، މި ހުރިހާ ކަމެއް ޞަޙާބީން އޭގެ ތަފްޞީލްތަކާއެކޮށް ބައްލަވާ އުއްމަތަށް ވަނީ އުނގަންނަވާ ދެއްވާފަ. އެ ނަމާދަކީ ކުޅިވަރެއް ނޫން. ނަމާދަކީ ދެން ތިމަންނަ ފަސޭހަ ގޮތަކަށް ކޮށްލަން އޮތް އެއްޗެއް ނޫން. އެބޭބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ފުރިހަމަޔަށް ބޯލަމާ ކިޔަމަންވެވަޑައިގަތުން މީގެން ދޭހަވެގެންދަނީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭގެފާނު ނަމާދު މި ކުރާތީ ތިބޭކަލުންނަށް މި ފެނިވަޑައިގަންނަވާ ގޮތަށް އެފަދައިން ތިބޭކަލުން ނަމާދު ކުރައްވާށޭ. އެހެން ޞަޙާބީން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ކުދި އެންމެ ކަވި ޙަރަކާތްތައް ވެސް އުނގެނި ދަސްކުރައްވައިގެން އެފަދައިން ނަމާދު ކުރެއްވި. އިންޝާﷲ ކުރިއަށް އޮތް ދަރުސްގަ ސަޖިދާގަ ކިޔުމަށް ވާރިދުވެފައިވާ ދުޢާތަކާ ޛިކުރުތަކާ އެކުގަ ބައްދަލުކޮށްލާނަން. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.